এত বড় আমার ক্ষতি দেখো। জাদুকে চেহারা দেখতে চাই যে কি, কালা না ধোলা, আমার চেহারাটা দেখতে চাই। দুইটা ছোট ছোট। ওই আমার ওয়াইফের বয়স 30 বছর মাত্র। অফিসে যাওয়ার পথে, সে সিটি কর্পোরেশনে চাকরি করতো, অফিসে যাওয়ার পথে রাস্তার পাশে দাঁড়ায় ছিল, পাশে সাইড দিয়ে ঘাতক মাইক্রোবাস তাকে হিট করে, তাৎক্ষণিক সে জ্ঞান হারায়। আমি এটার চূড়ান্ত বিচার চাই এবং এই ঘাতককে দেখতে চাই। তো কয়টার দিকের ঘটনা? সকাল 9টা 15 মিনিট, আনুমানিক 9টা 15 মিনিট। কোন জায়গায় দুর্ঘটনা? এটা উপজেলা পরিষদ গেটের সামনে। আমাকে কাবার দিয়ে গেছিল, আমার সন্তানটার কাবার, মানে কাবার রেডি করে সে বের হয়েছে। আপনার সন্তান কয়জন? দুইজন সন্তান। বড় বাচ্চার বয়স কত? ছোট বাচ্চার বয়স? ছোট মেয়েটার 2 বছর, বড়টার 7 বছর। আমি তো, আমিও যাইতাম চাইয়ার লেগুনা আর বার চাইয়ার লেগুনা, যেমন ও সাইড থাকি আর, ও সাইড থাকি আর। আর আমি চাইয়ার আর ওবায় চাইয়া দেখছি যে নুয়া গাড়ি ওখান বাক্কা দূরে খুব স্পিডে আর। আবার দেখি আমি যেমন একটু থামছি আর তাইন ও রুম থাকি, রাস্তা থাকি উঠিয়াও ফাঁস দিতা করি গিয়াও রোড উঠি গেছইন, হি সাইডে আর মনে খেয়াল করছইন না। আর খালি সাদা অংশ ছাড়ি আর এক সাইড গিয়া গেছইন। আর তা শুনছি, উনিয়া চাইয়া দেখি লাড্ডু অইয়া গিয়া পড়ছইন। গাছ অনো, আর গাছর এক দুই হাত বাজুত। পড়িয়া তো নাই, আমি দৌড়িয়া গিয়া ধরিয়া তুলা মারি কই বুলেন, "কিতা গো মাই, কিতা অইছে, কিতা অইছে?" না, জোয়ান উয়ান নাই। ও বেটাইন্তরে ডাকি, "জলদি আও রে বেটাইন, ও গাড়ির নম্বর দেখো, ও গাড়ির নম্বর দেখো। দেখো আগে গাড়িয়ে মানু মারিয়া যার গিয়া।" ও বাদে এক বেটা মোটর সাইকেল লইয়া নাকি লাগিয়া বেটায় আনছইন নম্বর। আর আরক বেটা আইছইন তো লাল গেঞ্জি ফিন্নো, দোকানদার না কিতা জানি না। কইলাম, "রে বাবা, অকলর মা বইন আছইন, ও বেটি গুতারে তুলার সাথ দেও, এখান গাড়ি আনো, আমরা হসপিটাল লইয়া যাই।" ও বাদে বেটায় সহযোগিতা করি আমরা দুজনে কইলাম, উসমান নিজত শাহপরান মেডিকেল লইয়া গেছি। হিনো সিটো হুতানির বাদে ডাক্তরে চাইছে ওলা ওলা। চাইয়া দেখছে যেন জিও নাই। পারতা না। কইছইন, "তুমি তাইন রুগী লইয়া যাওগি উসমানী।" ও আমি কইছি বুলে আমার লগর যে বেটা লাল গেঞ্জি ওলা, কইছি, "ও মোবাইল বেগো দেখো, মোবাইল দি তান বাপ ভাই আছইন না নি, দেখো নম্বর।" ও দেখছইন যেন নম্বর মোবাইল বন্ধ না পাইয়া আইডি তুকাইয়া বার করিয়া ও কার গেছে ফোন দিয়া, বাদে কইতরা তান হাজবেন্ড আইতরা। ও আমি আবার বার অইছি, বার অইয়া দেখছি যে তাইন দুয়ারো আইছইন। কইছে, "আপনে," কইছইন, "রুগী কিলা, হুশ আছে নি?" বুলে, "না, হুশ উশ নাই, আপনে আগে সিএনজি আনো।" ড্রাইভার তো লগালগ গেছে গিয়া। তার তো আর খালি করে থাকি নম্বর আনছইন, তার তো আর গাড়ি থামলো আইছে না। মানুষ পড়লো, একজরা উবাইয়া দেখি কিতা অইলো না অইলো, তাও না। না, এই সময় কোনো পুলিশও নাই। সিলেট থেকে তামাবিলের দিকে যাচ্ছিল, জাফলংয়ের দিকে যাচ্ছিল? জাফলংয়ের দিকে যা গাড়ি। যে ই গাড়ি চাইলে হি বাজু একটা তো ইয়া, লেগুনা বা তাকি আর ই বাজু ফাঁকা আছিল, যাইতো পারলো নে হবায়। ই মানু না মারিয়া, যেমন পাগলর মতো গাড়ি ছাড়িয়া লই। আপনার মেইন রোডটা ক্রস করে উনি অফিসের গাড়িতে উঠবেন, ঠিক ওই সময় আপনার রাস্তাত উঠার আগেই গাড়িটা এসে ওনাকে বাড়ি মেরে দিচ্ছে। সিটি কর্পোরেশনে ওনার অফিসে যাওয়ার উদ্দেশ্যে রওনা হয়েছিলেন। কোন জায়গায় দুর্ঘটনা? সদর উপজেলার গেটে পার হওয়ার আগেই গাড়িটা দাঁড়াইতেন, গাড়িটা এসে মারে ওনার উপরে উঠে। কোন গাড়ি, কি গাড়ি? নোয়া গাড়ি, হ্যাঁ, হোয়াইট কালার গাড়ি ছিল। উনি কি স্পট ডেড নাকি হাসপাতালে? না, হাসপাতালে আসার পরে চিকিৎসাধীন অবস্থায় মারা গেছেন। কিন্তু আমার ওয়াইফ লাগে, তারা আইছিল ডাক্তারো, বুঝছইন নি? ডাক্তার তো বাড়িত যাওয়ার পথে গিয়া পিকআপে অ্যাক্সিডেন্ট করছে। কোন জায়গায়? ও লালাবাজারর ও বাজু, মাওয়ানপুরর রাস্তার কান্দাত। তারা কয়জন আসলা সিএনজি? পাঁচজন। মারা গেছেন কয়জন? মারা গেছইন তো সিএনজির ড্রাইভার মারা গেছইন, আর আমার ওয়াইফ, আরো আহত আছইন আরো তিনজন। অ্যাক্সিডেন্ট অইছে লালাবাজার পুলিশ বাড়ি যিনি, ও পুলিশ বাড়ির কান্দাত। কই থাকি কই যাওয়াত আছে? ইটা হে আইছে গ্যাস লওয়াত আইছে। আর ও গাড়িত আছইন প্যাসেঞ্জার, মহিলা একজন বুলে মারা গেছইন। কয়জন প্যাসেঞ্জার আছে? প্যাসেঞ্জার আছলা মনে করো তারা পাঁচজন। আহত আছইন, ভিতরে আছইন ভর্তি, আহত আছইন, কেউর কল্লা ফাটা, কেউর কানো আছে ফাটা, মানে ভিতরে আছে। আর ড্রাইভার তো জাগাতো মারা গেছে। আরো কয়জন মারা গেছে? আর মহিলা একজন মারা গেছে। তো পরিবারের কেউ আইছে না? পরিবারও এবার বনি জামাই আইছে, আর ভাই আছে, তারা মানে থানা, দক্ষিণ সুরমা থানাত, মানে একটু ওনার নাম কি? যে মারা গেছে নি? যে মারা গেছে, তার নাম অইলো মনসুর।